ว้าย สวัสดีค่ะซะก่อน สวัสดีค่ะ ค่ะ ลินมันอยากไปซื้อเกมมาวันนี้หรือว่า ได้ พรุ่งนี้ แต่ต้องถามพ่อเขา อะไร แม่ต้องมานี่ เอามาสิ เอาโทรศัพท์มาให้แม่ สวัสดีจ้า มาพบมาพ้อกับแม่เอมม่าอีกเลยเด้อ มื้อนี้แม่เอมม่าสิพาเฮ็ดข้าวมันไก่ง่ายๆเด้อจ้า พามาเบิ่งสิว่าเฮ็ดจั่งใดข้าวมันไก่ง่ายๆเนาะ ง่ายแต่อร่อย ขั้นตอนแรกกะกระเทียมปอกเปลือก ขิงขาว แล้วกะรากผักชีเด้อจ้า ตำให้ละเอียด กะกะเอาเลยเด้อจ้า เฮาเฮ็ดจำนวนหลาย เฮากะกะเอาว่าเฮาสิใส่หลายปานใด แต่ว่าครอบครัวแม่เอมม่ามีแค่ห้าคนจ้ะ แต่ว่าลูกชายคนโตพี่เอสเขาจะมากินประมาณสองสามเทื่อจ้ะ ก็จะเฮ็ดเพิ่มขึ้นเป็นประมาณเจ็ดแปดคนพุ้นละ ตำละเอียดแล้วเด้อ อันนี้คือสามเกลอที่ตำเมื่อกี้นี่ แต่ว่าสามเกลอนี่บ่ได้ใส่อันพริกไทยเด้อ สามเกลอก็คือกระเทียมอันนี้นะ แล้วก็ขิงขาว แล้วก็รากผักชี ตำเสร็จแล้วก็ใส่น้ำมัน น้ำมันอะไรก็ได้ หรือจะเป็นน้ำมันมะกอกก็ได้ ถ้ารักษาสุขภาพนะเนาะ เจียวจนหอมเหลืองน้อยหนึ่งพุ้นเลยจ้ะ เจียวจนหอมเหลืองประมาณส่ำนี้แหละ เอาสิตักใส่ถ้วยไว้บัดนี้ ส่วนอันนี้สิหั่นเอาหนัง ไปเจียวเอาน้ำมันมันด้วยจ้า เนี่ย ถ้าเราไม่ใช้น้ำมันพืชนะก็เจียวเอาหนังมันนี่แหละ ไปจี่ สิว่าจั่งใดเลย ไปคั่วใส่กระทะนั่น เนี่ย เอาหนังมันเสร็จ ส่วนอันนี้ แม่เอมม่าจะเอาหนังเด้อ เอาหนังไก่แทนน้ำมัน เฮาบ่ต้องใส่น้ำมันหยัง หนังไก่ เจียวเอาน้ำมันมัน แต่ว่ามันมีน้ำมันติดจากอันนี้อยู่ก็บ่เป็นหยัง แล้วใส่ถ้วย ถ้าเฮาบ่อยากใส่น้ำมันพืช หรือน้ำมันหมูผัดอันข้าวเนาะ เฮากะใส่นี่แหละ น้ำมันที่มาจากหนังไก่จะหอมมาก แล้วก็รสชาติอร่อยเด้อ ต้มน้ำซุปเลยเด้อ ใส่น้ำเปล่า จักลิตรนี่บ่ต้องถามดอก แล้วก็เอาที่เฮาเจียวนั่นล่ะ เจียวจนหอม ก็ใส่อันขิงขาว หั่นแว่น กระเทียมทุบนั่นให้มันหอมน้ำซุปเอาเนาะ แล้วก็รากผักชี รากผักชี รสดี เกลือน้อยนึง ใส่ให้มันตัดนัวๆนำ ข้าวมันไก่บ่เคยใส่เด้อ ใส่เกลือนำ รอให้มันเดือดแล้วค่อยเอาไก่ลง น้ำเดือดแล้ว ใส่ผักกาดขาวน้ำแน่ หัวผักกาดขาวไม่มีเด้อ ไม่ได้ซื้อ ใส่ไก่ลงไปโลด ใส่อันใดใส่ก่อน ใส่หลังได้เบิด อันนี้ข้าวเจ้าเด้อ ล้างแล้ว ล้างน้ำหนึ่ง จะผัดข้าวเลยเด้อ บัดนี้ข้าวที่เฮาจะไปหุงใส่น้ำมันน้อยหนึ่ง แล้วก็ใส่สามอย่างที่เฮาเจียวไว้นั่นล่ะ มันหอม อันนี้เอาไว้ใส่กับข้าวหุงนำเด้อ อันนี้ผัดต่างหาก มันคือเป็นหลายๆแท้ ออกก่อนเด้อ ข้าวที่สะเด็ดน้ำแล้วเฮากะมาผัด ผัดอยู่ประมาณ 2-3 นาทีแหละค่ะ แล้วจั่งไปหุง ตักข้าวใส่หม้อด้วยจ้า ข้าวที่เฮาผัดนั่นล่ะ ผัดตอน 2-3 นาทีอะ ตักใส่ให้หมดเลย น้ำซุปซิมเบิ่งแล้วเด้อ เมื่อกี้เนี้ยพอดีเลย ก็สิเอาน้ำซุปมาเติมเด้อบัดนี้ เติมใส่หม้อหุงข้าว อันนี้ก็ใส่กระเทียมอีกได้เด้อ กระเทียมแล้วก็ขิงขาว รากผักชี แล้วก็อันนี้ที่เราแบ่งไว้นี่ ที่เราจ่งไว้นี่ เห็นบ่ ที่เฮาผัดนั่นล่ะ ก็ใส่เพิ่มให้มันหอม นั้น ก็อันนี้หนังไก่ที่แม่มาออกก็ใส่ได้ให้มันหอมเด้อ หนังไก่ที่เจียวแต่หนังมัน แล้วก็ใส่ หุงแล้ว แล้วเฮาจั่งเอาออก บ่ออกก็กินได้เลย มันหอม โอ้โห โคตรบวงบวกเลย ห่วย มันคือเป็นอย่างนี้เนาะ มันคือมีเม็ดผัก มันคือมีเม็ดผัก ว่าจะเป็นบ้าปลูกผักหลาย มันคือมีตอนผักด้วยเนาะนี่ หั่นล่ะ เฮาก็ใส่จนเต็ม จนเฮากะเอานั่นล่ะจ้า ใส่รสดีเด้อจ้า เนี่ย รสดีเฮาก็คนแล้วก็ซิมเบิ่ง ถ้ามันนัวแล้วก็พอ เอาไปหุงเลยบัดนี้น่ะ ซิมแล้วพอดีเลย หุงเลยบัดนี้น่ะ เสียบปลั๊ก กด เสร็จเรียบร้อย รอบัดนี้น่ะ ส่วนอันนี้เฮาก็เติมน้ำเพิ่มเลยนี่ เติมน้ำเพิ่ม มักหลายมักน้อย แล้วเฮาก็มาปรุงอีกเด้อ ใส่รสดี ใส่อีหยังเพิ่ม ใส่กระเทียม ใส่อะไรเพิ่มก็ได้ อันนี้ก็ใส่เพิ่มก็ได้ นี่มันหอมนี่ มันสิเบิดแล้วนี่ เหลือน้อยหนึ่ง ใส่อันนี้เป็นน้ำให้มันหอมๆ หนังไก่ จะกินเลยก็ได้นะจ๊ะ เพิ่ม ลดหุ่นจ้ะ บ่แม่นเพิ่มความอ้วน ลดหุ่นเด้อ หนังไก่นี่ เติมน้ำใส่ให้มันเต็มเลยแล้ว ว่าครอบครัวแม่เอ็มม่าห้าคนเนาะ กินหลายพร้อม ในที่สุดข้าวมันไก่ของเราก็เสร็จแล้วเด้อ ตักไปให้ลูกให้ผัวก่อน อันนี้สิเฮาก็เก็บออกได้เด้อจ้าเนี่ย แต่ว่าแม่เอ็มม่าบ่เก็บดอก คันเก็บก็สิเก็บเข้าปากนั่นล่ะ โอ้ย มันเหี่ยเลย ข้าวบ่ค่อยเป็นเม็ดมันปานใดเด้อ เพราะว่ามันมีแต่ข้าวเจ้าหอมมะลิแหม ข้าวเสาไห้บ่มีดอกน้อยอยู่นี่ แล้วก็อีกอย่างปกติแม่เอ็มม่าจะผสมกับข้าวที่ขายอยู่ร้านค้าปกติแหม แต่ว่ามื้อนี้มันเบิดก็เลยใส่แต่ข้าวเจ้า มันก็เลยไม่ค่อยเป็นเม็ดเท่าไหร่ แต่ความอร่อยนี่คือยกโป้จ้ะ แถมก้อยนำ ส่วนน้ำจิ้มแม่เอ็มม่าเฮ็ดแต่ดนเลยเด้อ เฮ็ดแล้วกินหมดก่อน แบ่งกินแล้วมันเบิด มันเหลือก็เลยเอาเข้าช่องฟรีซไว้นะ ต้มไก่สุกแล้วแหละ แต่ว่าข้าวน่ะบ่ทันได้ดีดอยู่ ก็เลยสิมาปอกบักแตงถ่า โอ้ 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 แม่ง ปอกบักแตง หั่นอย่างเดียวไม่ปอก ลูกก็เลิกเรียนแล้ว เสร็จเรียบร้อย อันนี้เอาให้คุณสา โอ้โห ลืมเปิดหน้าต่างเนี่ย สวัสดีค่ะ สวัสดีค่ะ อ๋อ อันนี้เด็กน้อยกินข้าวมันไก่เด้อจ้าเนี่ย ฝรั่งกินไปแล้ว เด็กน้อยฝรั่งก็สิกิน กับผู้หนึ่งครึ่งไทยครึ่งนอร์ท เอามาผู้ใดเนี่ย ไอศกรีมเนี่ยอีหล่ะ แม่ ให้แม่นำ โอ้ อยากได้อันนี้ช็อกโกแลตหลายเนี่ย เพิ่นเลือกเอาอันช็อกโกแลตหลาย พ่อสิกินอยู่บ่นะ ถามพ่อมึงดูเอาบ่ อ๋อ มานั่งลงอยู่นี่ สิหวีผมให้ต่อเนี่ย อย่าฟ้าว อีก 10 นาที มันจะได้เล่นโทรศัพท์ เว้าสักก่อนหน่อยหนึ่งเร็วๆ คำว่าเว้าแม่บ่ให้เล่นเนี่ย คุยกับคุณยายอยู่เมืองไทยก็ได้ เร็ว สวัสดีค่ะคุณยาย สบายดีไหม เอ็มม่าสบายดีบ่หรือบ่สบายดี บอกคุณยายเลยอีหล่ะ หนูสบายดีจ้าคุณยาย ป้าบอลลุงลินเด้เป็นจั่งใด ถามหาเพิ่นดู คุณนาย สบายดีไหมลุงลิน เอา ป้าบอลบ่ถามมาบัดนี้ อย่าติง อย่าติง นั่งดีๆ ผมสวย แต่ไม่ค่อยสลวย มันไม่ค่อยเงา ผมมันมากนะ หันหน้าไปพุ้น หันหน้าไปพุ้น บ่ได้อยากเบิ่ง อยากเบิ่งผม สวยจังเลย สะออนผมลูกเจ้าของงาม